హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ తబితాస్ లైఫ్ స్టైల్. సో ఇవాళ వీడియో ఏంటంటే చికెన్ బిర్యానీ రెసిపీ చూపించబోతున్నాను. సో సింపుల్గా చాలా బాగుంటుంది. సో డెఫినెట్గా ట్రై చేయండి. సో ఫస్ట్ మనం రైస్ అనేది నానబెట్టుకోవాలి. ఒక హాఫ్ అన్ అవర్ 1 అవర్ నానబెట్టుకుంటే సరిపోతుంది. సో నేను ఈ గ్లాస్తో 2 గ్లాసెస్ రైస్ అనేది నేను నానబెట్టుకుంటాను. సో ఫస్ట్ ఇలా నానబెట్టుకుంటే రైస్ అనేది కొంచెం పొడువుగా అవుతుంది, బాగుంటుంది. అండ్ నేను వాష్ చేసుకొని వాటర్ నిండుగా వేసుకొని నానబెట్టుకుంటున్నాను. సో వాటర్ అనేది ఎక్కువ వేసుకోవాలి, అప్పుడే రైస్ అనేది విడిపోకుండా ఉంటుంది. అండ్ మసాలా సామాన్లు, సో యాలకులు ఒక 5-6 తీసుకోండి. ఇవి లవంగాలు, అండ్ ఇది కసూరి మేతి, అండ్ దాల్చిన చెక్క, అండ్ మిరియాలు, ఇది స్టార్ ఫ్లవర్, మరాఠీ మొగ్గ, సో 2 బిర్యానీ ఆకు, ఇవి తీసుకొని పక్కన పెట్టుకోవాలి. తర్వాత పుదీనా అనేది నేను చాప్ చేసుకుని పక్కన పెట్టుకున్నాను. అండ్ ఆనియన్స్, పెద్ద ఆనియన్ ఒకటి తీసుకున్నాను. అండ్ పచ్చిమిర్చి, ఇవన్నీ కూడా పక్కన పెట్టుకుంటే ఈజీగా మనకు కుకింగ్ అనేది తొందరగా అయిపోతుంది. సో స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని కొంచెం ఆయిల్ వేసుకున్నాను. కొంచెం నెయ్యి కూడా వేసుకుంటే టేస్ట్ బాగుంటుంది. సో ఈ హోల్ గరం మసాలా మొత్తం కూడా మనం వేసి ఫ్రై చేసుకోవాలి. ఇది కొంచెం ఫ్రై అయ్యాక ఆనియన్, పచ్చిమిర్చి కూడా యాడ్ చేసేసుకొని కొంచెం బ్రౌన్ కలర్ వచ్చేంత వరకు కూడా వీటిని ఫ్రై చేసుకోవాలి. సో ఇప్పుడు మూత పెట్టుకొని ఒక 2 మినిట్స్ ఫ్రై అయితే సరిపోతుంది. అండ్ కొంచెం కలర్ చేంజ్ అయ్యింది. సో ఈ టైంలో ఏంటంటే నేను చికెన్లో ఆల్రెడీ ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్ట్ కలిపి పెట్టుకున్నాను పక్కన. సో ఈ చికెన్ కూడా అందులో వేసుకోవాలి. వేసి ఒకసారి మొత్తం కలిపి పెట్టుకొని దీన్ని కూడా మగ్గనివ్వాలి. సో చికెన్ కూడా మనం రైస్ నానబెట్టుకున్నప్పుడు మ్యారినేట్ చేసి పక్కన పెట్టుకుంటే బాగుంటుంది. సో కొంచెం పుదీనా అనేది యాడ్ చేస్తున్నాను, ఫ్లేవర్ బాగుంటుంది కుక్ అయ్యేటప్పుడు. సో ఇప్పుడు ఈ చికెన్ మొత్తం కూడా మగ్గనివ్వాలి. చికెన్లో నుంచి వాటర్ అనేది రిలీజ్ అయ్యి మళ్ళీ అది ఇంకిపోయేంత వరకు మగ్గబెట్టుకోవాలి. సో మగ్గిన తర్వాత ఇందులోనే వాటర్ అనేది యాడ్ చేసుకోవాలి. సో ఇంక ఉప్పు, కారం మీ టేస్ట్కి ఎంత కావాలంటే చూసుకోవాలి. చికెన్లో ఆల్రెడీ మనం కలిపేసుకున్నాం కాబట్టి సో ఉప్పు ఒకటి అడ్జస్ట్ చేసుకుంటే సరిపోతుంది. సో నేను బాస్మతి రైస్ 2 కప్స్ తీసుకున్నాను కాబట్టి నేను 2.5 వాటర్ పోసుకున్నాను. యాక్చువల్లీ 1 కప్పుకి 1.5 పోస్తారు, కాకపోతే 1 అవర్ నేను నానబెట్టుకున్నాను కాబట్టి 1 కప్పుకి 1.5 పోసుకున్నాను ఒక గ్లాస్కి. సో 2 గ్లాసుకి 2.5 పోసుకున్నాను. సో దాన్ని బట్టి మీరు చూసుకోండి. ఇలా తక్కువ ఇలా యాడ్ చేయడం బట్టి టేస్ట్ బాగుంటుంది, రైస్ కూడా పొడి పొడి ఆడుతూ బాగుంటుంది అనమాట. మరి ఎక్కువ వేసేస్తే ముద్ద అయిపోతుంది. సో నాకైతే సాల్ట్ తగ్గింది, నేను కొంచెం యాడ్ చేసుకున్నాను. సో సాల్ట్ అంతా చెక్ చేసుకున్న తర్వాత వాటర్ కొంచెం కొంచెం బాయిల్ అవ్వాలి వాటరు. సో మూత పెట్టుకొని ఈ వాటర్ అనేది కూడా బాయిల్ చేసుకుందాం. సో చూసారా, ఇలా వాటర్ మొత్తం బాయిల్ అవుతుంది. సో మనం ముందుగానే రైస్ నానబెట్టుకుంటే వాటర్ అనేది తక్కువ వేసుకోవాలి. సో దాన్ని బట్టి పర్ఫెక్ట్గా వస్తుంది రైస్ మాత్రం. లేదంటే జావ అయిపోవడం కానీ, లేదంటే గట్టిగా అయిపోవడం కానీ అలా జరుగుతుంది. సో నేను చెప్పిన కొలతతో ఎగ్జాక్ట్గా ట్రై చేయండి, డెఫినెట్గా చాలా బాగా కుదురుతుంది. అండ్ వాటర్ మరిగిపోయిన తర్వాత మనం ఆల్రెడీ నానబెట్టుకున్న రైస్ ఉంటుంది కదా, సో అది కూడా వేసేసుకోవాలి. వేసుకున్న తర్వాత ఇందులోనే కొత్తిమీర, పుదీనా యాడ్ చేసుకోండి. నేను కొత్తిమీర యాడ్ చేయట్లేదు, స్కిప్ చేసేసాను. సో మీరైతే నచ్చితే యాడ్ చేసుకోవచ్చు. నేను పుదీనా యాడ్ చేసుకున్నాను. సో పుదీనా కూడా వేసుకున్న తర్వాత కొంచెం మూత పెట్టుకోవాలి. ఇదంతా కూడా మనం కుక్ చేసుకోవాలి. సో ఈవెన్ మంట కూడా మనం మీడియం ఫ్లేమ్లో పెట్టి ఒక 5 మినిట్స్ మగ్గబెట్టుకోవాలి ఫస్ట్. చూసారా, ఒక 5 మినిట్స్ మీడియం ఫ్లేమ్లో పెట్టుకుంటే కొంచెం వాటర్ అనేది ఇంకుతుంది. చూసారా మనం వేసే వాటర్ కొంచెం ఇంకిందనమాట. సో ఈ స్టేజ్లో స్టవ్ పూర్తిగా తగ్గించేసేయాలి. 5 మినిట్స్ మీడియం ఫ్లేమ్లో పెట్టుకున్న తర్వాత పూర్తిగా మంట తగ్గించేసి అప్పుడు దాన్ని మళ్ళీ కొంచెం మనం ఆవిరి మీద పెట్టాలి.
సో ఇది స్పెషల్ గరం మసాలా అనమాట, నేను ఇంట్లో చేసుకునేది. సో ఎలా చేయాలండి ఏంటనేది కూడా నేను మీకు చెప్తాను. సో ఇది లేకపోతే మీరు ఎవరెస్ట్ గరం మసాలా, బిర్యానీ మసాలా కూడా యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు ఇంకో 5 మినిట్స్ దీన్ని మీడియం ఫ్లేమ్లో ముందు పెట్టాం కదా, ఇప్పుడు లో ఫ్లేమ్లో పెట్టి కుక్ చేసుకోవాలన్నమాట. అండ్ ఆవిరి అనేది బయటికి పోకుండా నేను టిష్యూ పేపర్ అనేది ఇలా రోల్ చేసి పెట్టుకున్నాను. సో దట్ ఇలా దమ్ అనేది బయటికి పోకుండా ఉంటుంది. సో టేస్ట్ చాలా బాగుంటుంది. చూసారా, మంట మాత్రం పూర్తిగా తగ్గించేసి 5 మినిట్స్ పెట్టుకుంటే సరిపోతుంది. సో ఇంకెక్కువసేపు అవసరం లేదు, ఓన్లీ 5 మినిట్స్. సో 5 మినిట్స్ అయ్యిందా లేదా అనేది కొంతమంది డౌట్ ఉంటుంది. సో దానికోసం చిన్న టిప్ చెప్తున్నాను. వాటర్ అనేది పూర్తిగా ఇంకిందా లేదా అనేది ఇలా వాటర్ అనేది మనం జల్లితే తెలిసిపోతుంది. చూసారా, వాటర్ అనేది అడుగున ఏమీ లేదు కాబట్టి వాటర్ అనేది ఇంకిపోతుంది. అలా తెలియకపోతే చేతి అడుపు చేసుకొని కూడా మీరు ముట్టుకుంటే తెలిసిపోతుంది ఈజీగా. మాటికి కలుపుతూ ఉంటుంటే రైస్ అనేది విరిగిపోతుంది. సో దాన్ని బట్టి ఇలా చేయడం బట్టి వాటర్ అడుగున ఉందా లేదనేది మనకి ఈజీగా తెలిసిపోతుంది అనమాట. సో ఇప్పుడైతే కంప్లీట్గా బిర్యానీ అయితే రెడీ అయిపోయింది. చూసారా, రైస్ ఎక్కడ కూడా తునిగిపోదు, విరిగిపోదు, ఏమీ కాదు, ముద్ద అవ్వదు, అలాగనే గట్టిగా రాదు, చాలా పర్ఫెక్ట్గా వస్తుంది. సో డెఫినెట్గా ట్రై చేయండి. ట్రై చేస్తేనే తెలుస్తుంది రెసిపీ అనేది ఎలా ఉందో అనేది. సో ట్రై చేయండి. ట్రై చేసి మీకు ఎలా కుదిరిందో అనేది నాకు కామెంట్ చేయండి మర్చిపోకుండా. అండ్ వీడియో నచ్చితే లైక్ చేయండి. ఇప్పటివరకు కూడా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా ఎవరైనా చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని పక్కనున్న గంట కూడా కొట్టేస్తే నేను వీడియోస్ పెట్టిన వెంటనే మీకు నోటిఫికేషన్ వచ్చేస్తుంది. సో దట్ మీరు నా వీడియోస్ చూసేవచ్చు. సో డెఫినెట్గా ఈ రెసిపీ ట్రై చేయాలని అనుకుంటున్నాను, చెయ్యండి. అండ్ చాలా బాగుంటుంది, ఈజీ కూడాను. సో డెఫినెట్గా ట్రై చేయండి. నా రెసిపీ అయితే అయిపోయింది. నేనైతే స్టవ్ ఆఫ్ చేసేసి ఇంకా యమ్మీ చికెన్ బిర్యానీ మేము ఎంజాయ్ చేస్తాం. సో డెఫినెట్గా ట్రై చేయండి. ఇన్నిసార్లు ఎందుకు చెప్తున్నానంటే చాలా ఈజీ అండ్ టేస్ట్ కూడా చాలా బాగుంటుంది కాబట్టి డెఫినెట్గా ట్రై చేయండి.